출근길 뉴스를 종합해드립니다. 깊이 있는 뉴스 YTN FM 출발 새아침. 신율의 출발 새아침 3부 순서 시작합니다. 여러분, 우리 인체의 체온이 36.5도죠. 그런데 오늘 서울 지역의 최고 기온이 36도까지 올라간다고 합니다. 이게 백엽상 안에 있는 온도계가 36도까지 올라간다는 얘기니까 아마 실제로 우리가 느끼는 체감 온도, 그리고 실제로 우리가 생활하는 곳의 온도는 40도가 넘을 가능성도 있다는 얘기입니다. 여러분, 모쪼록 외부 활동 최대로 자제하는 그런 하루가 되셔야 될 것 같습니다. 건강이 최고겠죠. 신율의 출발 새아침 3부 순서, 먼저 광고부터 들으시죠. 항공권도 매진이야. 실시간 빠른 항공 호텔 예약 시스템 온라인 투어. 가격이 싸니 일정이 별로야. 알뜰하고 품격 있는 여행은 온라인 투어. 에어텔, 교통패스, 각종 입장권. 복잡해. 여행의 예약을 한 번에 온라인 투어. 기억하세요. 여행의 모든 해결 온라인 투어. 온라인투어.co.kr. 페이스 도루코 면도기, 도루코 페이스 면도기. 페이스 안전하고 부드러운 대한민국 면도기. 안전하고 부드러운 면도 그 이상을 경험하세요. The Shaving Innovator Dorco Pace. 사장님, 성악가 김동규 씨네 집 바닥재 좋던데 우리 집도 똑같은 걸로 해줘요. 요즘 떠오르는 바닥재 스타 강마루. 스타일 좋고 습기, 열, 긁힘에 강하니까 오래 사용하려면. 그래서 스타 강마루를 하는구나. 성악가 김동규입니다. 강마루 스타는 스타 강마루. 스타 강마루. 온도와 습도를 항상 일정하게 유지시켜주는 항온항습기 전문기업 AR. 전산센터, 반도체 공장, 미술관, 박물관, 귀중품 보관실을 30년 축적된 기술로 AR이 지켜드립니다. 24시간 확실한 서비스 보장. 031-497-0561. 아유, 세 단계 종이 또 걸렸어. 정말 재본하나 하려다가 미치겠네. 내가 진작 현대오피스로 바꾸라니까. 오늘 다 날 셀 거야. 이제 스트레스 받지 마세요. 사무기기 전문기업 현대오피스가 책임지겠습니다. 사무기기의 올바른 기준. 현대오피스. 안녕하세요. 김시안입니다. 시원한 폭포 소리가 들리세요? 있는 그대로의 자연스러움을 간직한 폭포처럼 맑고 깨끗한 칠성 사이다가 우리 곁에 있습니다. 변함없이 맑고 깨끗한 칠성 사이다. 좌우가 같네, 좌우가 같아. 2588, 2588. 요즘 회식 많으시죠? 회식 끝나고 내가 호랑나비 춤을 춘다 싶으면 운전대 붙잡지 말고 꼭 대리운전을 부르세요. 2588 소연이가 부탁드린답니다. 좌우로 정렬, 좌우로 정렬. 2588, 2588. 안전운전 2588. 송곳 같은 말, 허무한 말, 우리가 주목해야 될 말을 전해드립니다. 왁자지껄, 말. 꼭 초등학생이 공부하기 싫어서 핑계대는 것 같다. 국민의당 안철수 전 대표가 이해충돌 방지 조항이 포함된 김영란법 개정안 발의에 대해서 정치권 일각에 반대하지 않은 얘기입니다. 물론 국민들은 국회의원들이 자신들의 이익만을 위해서 이해충돌 방지 조항 삽입에 반대한다고 생각하는 것이 사실입니다. 실제로 이게 문제인 건 사실이죠. 하지만 이 부분이 헌법이 보장하고 있는 직업선택의 자유를 침해할 가능성이 있다는 것도 현실입니다. 다시 말해서 본인이나 사촌인의 친족이 직무 관련자인 경우, 또는 가족이 일하는 법인이나 단체가 직무 관련자인 경우 특정 공직자는 소속 기관장에게 직무 회피 신청을 해야 한다는 건데요. 이런 일을 피하려면 사촌 이내가 직무 관련 일에 종사 못하게 하는 것이 최선입니다. 그렇기 때문에 바로 이 부분이 직업 선택의 자유를 침해할 가능성이 있다는 얘기인데요. 그래서 이해충돌 방지가 필요한 건 사실이지만 이런 현실적 문제점 그리고 헌법과의 불합치될 수 있는 부분을 피해서 해야 한다는 겁니다. 고민이 필요하다는 얘기겠죠. 이제 밖에서 그런 행위를 하는 것을 당장 그만두라고 충고드린다.
전북 전주에서 열린 합동연설회에서 친박계 최고위원 후보 새누리당 조원진 의원이 김무성 전 대표를 직접 거명하면서 한 얘기입니다. 지금 친박들이 아마 부글부글 끓을 겁니다. 조원진 의원이 지적한 것처럼 김무성 전 대표는 비박계의 후보 단일화를 계속 주장하고 있고요. 뿐만 아니라 TK 지역 의원들과 대통령의 만남도 공개적으로 비판하고 있기 때문인데요. 이런 것들이 친박들의 눈에는 아마 김무성 전 대표의 대권 행보로 보일 것이 분명합니다. 물론 실제로 그런 측면이 있다는 생각입니다. 후보 단일화를 주장해서 당내에 자신의 영향력을 과시함과 동시에 혹시 있을지 모를 청와대의 영향력을 차단하고 또 청와대와 각을 세워서 자신의 존재감을 드러내려 하는 것이 어느 정도 사실 가능성이 높다는 얘기인데요. 이런 것이 김무성 전 대표에게 결국 독이 될지 아니면 약이 될지 이거는 아마 두고 봐야 할겠죠. 무조건 반대하는 건 아니라 법과 원칙을 지켜야 되는 정부의 입장이 있다는 점을 말씀드린다. 보건복지위원회 전체회의에서 정진엽 보건복지부 장관이 서울시 청년활동지원사업 청년수당에 대해서 한 얘기입니다. 복지에 있어서 가장 신경 써야 하는 부분은 정책의 지속성입니다. 한마디로 주다가 안 주면 문제가 심각해질 수 있다는 건데요. 서울시는 지급 강행을 하고 정부는 오늘 오전 9시에 직권 취소를 할 예정이어서 결국 그 피해자는 복지수당을 받도록 최종 선발된 청년 3,000명이 받아들일 수밖에 없습니다. 이들 최종 선발된 3,000명의 청년들은 받은 돈을 써야 할지 많이 쓰게 됐다면 어떻게 토해내야 될지 고민하는 상황에 처해지게 됐기 때문인데요. 그래서 누가 옳다 그르다를 떠나서 이런 복지 정책은 충분한 토의와 협의가 있어야 하는데 서울시와 정부 모두 이런 모습을 보이지 못해서 국민들은 실망할 수밖에 없을 겁니다. 지금까지 왁자지껄 말말말이었습니다. 경제 뉴스 알아보겠습니다. 최요한 경제평론가 전화 연결합니다. 안녕하십니까? 예, 안녕하십니까. 최요한입니다. 국제유가가 4개월 만에 처음으로 40달러 밑으로 떨어졌다가 예. 근데 제가 볼 때는 지금 좀 올랐을 거요 아마? 다시 40달러, 41달러가 아마 됐을 겁니다. 예. 어쨌든 이게 자꾸 유가가 내려가려고 한다면 한국은행 입장에서 볼 때는 좀 상당히 걱정이 많겠어요. 어제 미국 뉴욕 상업거래소에서 서부 텍사스산 원유 9월 인도분이 배럴당 39.51달러에서 거래를 마감했습니다. 보통 심리적 저지선이 40달러죠. 그래서 한국은행이 물가 상승의 키포인트다라고 지목한 것이 국제유가인데 이게 하반기 들어서 다시 떨어지는 양상을 보이는 겁니다. 그래서 이에 따라서 일각에서는 벌써부터 물가관리 총책임을 지는 이주열 한국은행 총재가 또다시 국민을 상대로 물가 설명회를 열어야 할 것이다 이런 의견이 나오고 있거든요. 지난달 14일 한국은행 설립 이후 최초로 물가 안정 목표제 설명회를 열은 바 있습니다. 지난 설명회에서 이 총재가 뭐라고 얘기했냐면은 저물가의 주범이 바로 국제유가 하락이다. 근데 하반기부터는 국제유가가 차츰 오름세를 보일 것이고 그러면 내년 상반기에 목표 수준이 2%에 이를 수 있다 이렇게 이야기를 한 겁니다. 근데 지금 상황이 정반대 현상이죠. 더 큰 문제는 앞으로 물가가 오를 만한 요인이 뚜렷하게 보이지 않는다는 것인데, 예. 그리고 아울러 이제 하반기엔 또 조선업종 등 일부 업종을 중심으로 구조조정이 예정돼 있어서 소비 유발 요인이 없기 때문에 더 상황이 어렵지 않겠느냐 이런 얘기가 나오고 있는 거죠. 그래서 시장에서는 한국은행이 오는 10월쯤 물가 상승 목표치를 추가 하향 조정하지 않겠느냐. 이런 의견도 조심스럽게 나오고 있는 상황입니다. 예. 지금 40달러를 다시 이제 급등해서 회복됐다는 거는 맞고요. 예. 근데 어쨌든 예전에는 인플레이션 때문에 상당히 걱정을 했는데 지금 물가가 떨어질까 이게 물가가 오르지 않아서 걱정을 하는 상황이 됐다. 그렇죠. 이거 예, 이 디플레이션 이게 상당히 더 좀 심각하다고 그러는데. 예. 자, 그리고 형제 간 경영권 분쟁의 검찰의 비자금 수사, 장기간 이어진 경기 침체, 또 소비자까지 외면하고 있어서 롯데그룹이 굉장히 지금 어려워졌다는 분석이 나오고 있죠. 그렇습니다. 경영권 분쟁이 끝나지 않은 상태에서 이 검찰 수사까지 받고 있는 롯데가 이번에는 이제 소비자와 투자자들로부터 이제 외면을 받고 있는 것이죠.
업계 등에 따르면 현재 롯데그룹의 상장 계열사가 8곳 합산 시가총액이 22조 9,500억 원대에 머무르고 있는데 이게 신동빈, 신동주 형제간의 경영권 분쟁이 일어났던 지난해 7월 말에 24조 원과 비교하면 시총 1년 사이에 1조 5,800억 원가량 증발한 거죠. 그 롯데그룹의 상장 계열사가 롯데케미칼, 쇼핑, 칠성, 제과, 하이마트, 롯데푸드, 손해보험, 정밀화학 등인데 가장 많이 주가가 떨어진 게 롯데 하이마트입니다. 또 이제 황제주라고 불리는 롯데칠성도 직격탄을 맞았고요. 그런데 이것이 그나마 상장 계열사 중 시총 규모가 가장 큰 롯데케미칼이 전체 그룹주를 좀 방어했다는 얘기가 나오고 있고요. 특히 소비자와 밀접한 유통업종은 성장세가 멈췄습니다. 특히 경기 불안에 따른 소비 침체가 하반기에도 개선될 기미가 보이지 않는다는 게 롯데로서는 더 큰 고민이라는 것이고요. 이 롯데그룹 주력인 유통업이 워낙 이제 경기에 민감한 사실 때문인 걸로 이제 분석이 되고 있고요. 그래서 지금 상황으로서는 롯데그룹으로서는 앞이 보이지 않는다, 비전이 보이지 않는다, 이게 가장 큰 문제로 대두되고 있는 것이죠. 예. 그리고 치매보험, 이 얘기도 좀 해봐야 되겠는데, 예. 치매보험이 지금 굉장히 많이 나와 있죠. 그죠? 예, 근데 그렇습니다. 이게 문제는 뭐냐면 정도가 심하지 않은 경증 치매이기 때문에 보장받지 못하는 경우도 많은 모양이에요. 이 결론 먼저 말씀드리면요. 대체로 치매 환자 10명 중 8명이 심각하지 않은 경증 치매입니다. 근데 이 경증 치매를 보장하는 보험 상품이 없다는 것이죠. 이게 문제죠. 지금 70살 이상 치매 환자가 36만 명에 달할 정도로 급속한 고령화와 함께 치매 환자도 빠르게 늘고 있고 이에 맞춰서 치매 보험 상품도 늘고 있지만 가입자에게 실질적 도움은 안 되고 있다는 거죠. 그러니까 한국소비자원이 치매 보험 상품 103개를 3개를 조사한 결과 경증 치매를 보장하는 상품 겨우 5개밖에 안 된다. 전체 상품의 4.9%밖에 안 된다라는 겁니다. 그래서 치매 환자 가운데 84%가 경증 치매지만 정작 보험에 가입하고도 보장을 받지 못한다는 경우가 많다는 거죠. 이렇게 되면서 2014년 기준으로 치매보험의 보험급 지급 비율이 1%의 수준에 그친다라는 것이고요. 게다가 보험에 가입할 때 그 보험사들이 소비자들에게 보장보험 등을 제대로 안내하지 않는다라는 것으로 조사가 되었습니다. 그 최근 3년간 소비자 그 상담센터에 접수된 치매보험 불만 99건 중 불안전 판매 이게 45건이 가장 많았다는 게 그 방증인데요. 그래서 한국소비자원은 치매 가주로 80살 넘어서 많이 생기기 때문에 보장 기간이 80세를 넘는 이 상품을 선택해야 한다. 이렇게 조언하고 있네요. 예, 잘 알겠습니다. 오늘 말씀 여기까지 듣죠. 고맙습니다. 예, 감사합니다. 예, 지금까지 최요한 경제평론가였습니다. 자, 스포츠 소식 알아보겠습니다. 최동훈 스포츠 평론가 전 연결돼 있습니다. 안녕하십니까? 예, 안녕하세요. 야구가 다시 올림픽에 등장하게 됐네요. 예? 네, 그렇습니다. 예. 예, 어제 리우데자네이루에서 IOC 총회가 열렸는데요. 이 총회에서 야구가 2020년 도쿄올림픽 정식 종목으로 채택이 됐습니다. 이 야구뿐만이 아니라 이 개최국 일본이 추천했던 이 가라데, 서핑, 스케이트보드, 클라이밍 이 5개 종목이 도쿄올림픽 정식 종목으로 채택이 됐고요. 이 야구는 이 92년 이 바르셀로나 올림픽에서 정식 종목이 됐다가 2012년 런던 올림픽에서 제외가 됐거든요. 그 사이에 우리가 2008년 베이징 올림픽에서 금메달, 2000년 시드니 올림픽에서 동메달을 따냈고요. 우리로서도 이 메달 가능성이 크기 때문에 뭐 긍정적이라고 볼 수가 있습니다. 그리고 이 언론 보도 보시면은 야구 소프트볼이라고 나오거든요. 근데 야구하고 이 소프트볼은 다른 종목입니다. 그렇죠. 다르죠. 예, 근데 올림픽 재진입을 위해서 이 국제 야구 연맹하고 이 국제 소프트볼 연맹이 통합을 했기 때문에 이 공식적으로 이 종목의 명칭은 야구 소프트볼이라고 얘기하는 것이 맞습니다. 아, 그렇군요. 예. 야구 얘기 나온 김에 하나 더 하죠. 내년에 월드 베이스볼 클래식 WBC 1라운드 경기가 우리나라에서 열리는데 조편성 결과가 어제 발표가 됐죠? 예. 이 내년 3월에 이 야구 국가대항전 월드 베이스볼 클래식 이 WBC 1라운드가 우리나라하고 일본에서 개최되거든요. 예. 이 돔구장이 생기니까 뭐 드디어 이 WBC 경기가 열리게 됐는데 우리가 이 대만, 네덜란드 그리고 아직 결정되지는 않았는데 예선 4조 우승팀하고 B조에 속해 있습니다.
여기에서 우리가 이 풀리그로 경기가 열리는데 1라운드에서 1, 2위를 차지한 팀이 2라운드에 올라가게 되고요. 예. 이 WBC에서는 이번에 우리랑 같이 속한 네덜란드를 우리가 잊을 수가 없습니다. 왜냐하면은 2006년에 우리가 1회 대회 4강, 2009년 2회 대회에서 준우승을 했고요. 2013년 3회 대회에서는 네덜란드의 0대5로 패해서 1라운드에서 탈락했었거든요. 그러니까 이번에 우리가 이 서류 기회를 잡았다 이렇게 볼 수가 있겠죠. 유럽이 또 이렇게 야구를 또 잘할지는 몰랐어요. 예. 이렇게 좀 너무 만만하게 봤었죠, 그 당시에. 그렇군요. 예. 자, 그리고 우리나라에도 외국인 감독, 코치가 많이 있지만 우리나라 지도자들도 실제로 해외에 또 많이 나가 있지 않습니까? 그죠? 예, 그렇죠. 리우 올림픽에서도 다른 나라 대표팀을 이끌고 참가한 우리나라 감독들이 많이 있다 그러죠? 예, 이 대표적으로 양궁을 들 수가 있는데 양궁은 지난 2012년 런던 올림픽에서 이 다른 나라 국가대표팀을 이끌고 참가했던 한국인 감독이 무려 11명이었습니다. 그리고 이번에 이 리우 올림픽에서 미국, 대만, 말라위, 말레이시아, 스페인 이 양궁 대표팀 감독이 한국인 감독이고요. 이 양궁 외에도 이 한국인 감독이 중국 유도팀, 또 이 필리핀 탁구, 대만 사격 대표팀을 이끌고 이번에 리우 올림픽에 참가했습니다. 우리 지도자들 얘기를 들어보면은요, 아무래도 한국인 감독이 맡고 있는 팀이 다른 팀들보다는 더 까다롭다, 뭐 이렇게 얘기를 하고 있습니다. 그렇군요. 자, 어쨌든 그럼 모처럼 그 리우 가가지고 오래간만에 서로 만나는 분들도 많을 것 같고요. 예. 자, 축구 왕자 펠레가 좀 입이 가벼운 건지 모르겠습니다만 리우 올림픽 성화점화에 대해서 좀 말실수를 한 모양이에요. 예. 그러니까 이 펠레가 좀 입이 가벼운 것 같아요. 왜냐하면은 그러니까 펠레의 저주란 얘기도 나오죠. 예, 맞습니다. 이 월드컵에서 늘 우승팀을 예측했는데 매번 틀리기 때문에 이제 펠레의 저주 이런 얘기도 있잖아요. 근데 올림픽에서는 이 극적인 이 효과를 높이기 위해서 이 성화 점화자를 늘 비밀에 붙이거든요. 근데 어제 이 브라질 방송사하고 인터뷰를 하면서 이 펠레가 IOC와 리우 올림픽 조직위원회로부터 성화 점화를 부탁받았다 이렇게 공개를 한 겁니다. 여기에다가 또 친절하게 이 브라질 국민의 한 사람으로서 꼭 하고 싶은 일이기도 하고 이 스폰서의 허가가 필요한데 내일까지 답변할 계획이다 이렇게까지 설명을 한 겁니다. 제가 보기에는 내일까지 답변하지 않아도 될 것 같거든요. 이 공개가 됐기 때문에 조직위원회가 아마도 성화 점화자 교체하지 않을까 이렇게 생각이 됩니다. 이래저래 참 리우 올림픽은 그 경기 말고도 볼거리가 많아요. 얘기할 거리도 많고. 참. 자, 국내 프로야구 소식도 알아보죠. 한화가 기아에 8연승을 저지했는데 어제 승리로 이제 6위 롯데를 한 경기 반차로 지금 추격하고 있는 거죠. 이 한화가 이 8연승에 도전하는 기아를 8대1로 꺾었는데요. 어제 기아가 패배하면서 4위에서 5위로 내려앉았고요. 이 7위 한화가 6위 롯데와의 승차를 한 경기 반으로 줄였습니다. 이 한화는 꼴찌에서 7위까지 올라선 거고요. 이 선발 이태양 선수가 5이닝 무실점으로 호투했고요. 그리고 이 두산의 정재훈 투수가 어제 LG전에서 타구를 맞아서 오른쪽 팔뚝 첫 골뼈가 부러지는 부상을 당했습니다. 아이고, 오늘 이 추가 검진 받고서 이 수술 여부를 결정하는 예정인데 어제 경기에서 LG가 7대5로 두산의 승리를 거뒀고요. 롯데는 넥센을 6대5, SK가 삼성을 8대4로 따돌렸습니다. 그리고 그 메이저리그에서는 강정호 선수가 어제 역전 2루타를 쳤는데 오늘도 선발 출전한 모양이더라고요. 예, 맞습니다. 이 피츠버그의 강정호 선수 어제 애틀란타전에서 6회 2대2 동점이던 1사 1-2루에서 왼쪽 담장을 맞히는 이 큼지막한 역전 2루타를 때려냈고요. 이게 이제 결승점이 돼서 피츠버그가 승리를 했습니다. 오늘도 이 애틀란타전에서 3번 타자 3루수로 선발 출전했는데 이 경기가 조금 전인 8시 15분에 시작이 됐고요. 현재 2회 경기가 진행 중에 있습니다. 경찰 수사는 어떻게 좀 진행이 되고 있는 모양이죠? 수사가 장기화되어 가고 있는 그런 느낌이거든요. 그러니까 이 명백하지 않은 느낌이 들면은 극적인 그렇겠죠. 반전이 있을 수도 있다는 가능성이 더 높아질 수도 있다고 봅니다. 별일 없었으면 좋겠네요. 오늘 말씀 잘 들었습니다. 고맙습니다. 고맙습니다. 지금까지 최동호 스포츠 평론가였고요. 신율의 출발 새 아침 3부 순서 여기까지입니다. 잠시 뒤 4부에서 뵙겠습니다. 안녕하세요. 배우 공연주입니다. 15살의 여러분은 어떤 꿈을 꾸는 아이였나요?
제가 케냐에서 만난 15살 소녀 도린의 꿈은 의사가 되는 것인데요. 학교에 가는 것을 무척 좋아하는 도린이 학교를 빠질 수밖에 없는 이유는 단지 여자로 태어났기 때문입니다. 우리와 너무 다른 그동안 말하지 못한 소녀들의 이야기 궁금하지 않으세요? 여러분의 관심으로 소녀들이 다시 꿈을 꿀 수 있습니다. 지금 월드비전 꽃들에게 희망을 캠페인을 검색하세요. 월드비전 꽃들에게 희망을. YTN 라디오 캠페인 더 가까이. 안녕하세요. 가수 서수남입니다. 요새 정말 너무 덥죠? 이럴 때 무턱대고 에어컨 틀지 마시고요. 환경도 아끼고 건강도 지킬 수 있는 쿨맵시 어떠십니까? 시원하고 멋스럽다는 뜻의 쿨, 옷모양새를 의미하는 맵시가 합쳐진 친환경 패션 쿨맵시. 남성분들은 정장 재킷과 넥타이 대신에 반소매 셔츠를 입고 첫 단추를 푸시고요. 여성분들은 무릎 길이 스커트를 입는 게 열을 식히는 데 도움이 됩니다. 쿨맵시를 하면은 체감 온도를 2도나 떨어뜨리고요. 냉방 온도를 2도 올려도 되니 냉방병도 예방할 수 있습니다. 쿨맵시는 더 가까이, 에어컨은 저 멀리. 건강하게 여름철을 이겨보자고요. YTN 라디오 캠페인 더 가까이. 한국환경공단과 함께합니다. 골프 장갑도 지맥스. 생산 장갑도 지맥스. 헬스 장갑도 지맥스. 가죽 장갑도 지맥스. 장갑하면 지맥스. 대한민국 우리 장갑 지맥스. 30년 한길 범양 글러브가 만듭니다. 글러브 맥스. 지맥스. 록록록록록 비드. 면역은 높아도 안 돼요. 안 돼요. 면역은 낮아도 안 돼요. 안 돼요. 녹용 추출 성분 록비. 록록록록록 비드. 본 제품은 건강기능식품 광고입니다. 날카로운 분석, 내일을 보는 시선, 신율의 출발 새 아침. 신율의 출발 새 아침 4부 순서. 먼저 광고 듣고 오겠습니다. 여러분, 자주 움직여야 합니다. 하루 종일 앉아있는데 어떻게? 3초면 충분합니다. 책상 교체 없이 바로 올려 사용하세요. 스마트 오피스를 위한 베리데스크. 여러분의 업무 자세와 능률을 함께 올려드립니다. 베리데스크. 저 선수 200만 원이 생겼어요. 좋은 일에 투자할 절호의 찬스네요. 그럼 크라우드 펀딩을 해야죠. 투자한 돈도 키우고 유망 기업을 키우는 보람도 남다르거든요. 크라우드 펀딩이요? 누가 잘하나요? 기업을 잘 아니까 크라우드 펀딩은 IBK 투자증권이죠. 원금 손실에 유의하세요. SK텔레콤에서 알려드립니다. KT, LG U+ 고객님들 티맵 못 써서 답답하셨죠? 이젠 티맵으로 폼나게 달리세요. 티맵, 통신사 상관없이 무료 오픈. 대한민국 국민이면 누구나. 모든 길은 티맵으로 통한다. 온 국민 교통생활 플랫폼 SK텔레콤. 예, 8시 31분 26초 지나고 있습니다. 지금 교통 상황 알아보겠습니다. 나성수 캐스터. 네, 오늘은 고속도로 1호 돌발 상황이 많습니다. 서해안고속도로 목포 방향인데요. 금천 부근에서 교통량이 많아서 밀리고요. 서해대교 부근 화물차가 고장으로 서 있습니다. 갓길에서 처리 작업 진행이 되고 있으니까 차로 변경 주의해서 지나시길 바랍니다. 경부고속도로 부산 쪽 잠원에서 서초 구간 도심 빠져나가는 데 정체고요. 서울 요금소 부근 5차로에서는 승용차에 부딪히는 사고입니다. 이후로는 동탄 분기점 부근에서 밀리고요. 서울 외곽순환고속도로 일산에서 판교 쪽으로 개항에서 송내 부근, 또 조남 분기점에서 수원터널, 하기 분기점에서 청계 요금소 구간으로 정체입니다. 신율의 출발 새 아침 교통정보였습니다. 신율의 출발 새 아침 오늘 순서 시작합니다. 오늘 아침 당신이 듣고 싶은 뉴스 94.5MHz YTN 뉴스 FM 신율의 출발 새 아침. 경기도 광주의 한 어린이집에서 원아이 4분의 1에 해당하는 약 20여 명이 집단 잠복 결핵에 걸려서 많은 학부모분들 걱정을 했고요.
또 얼마 전에는 이대 목동병원 신생아 중환자실에서 근무했던 간호사가 결핵 확진을 받았는데 이번에는 삼성 서울병원 간호사분이 결핵 확진을 받았다고 해서 여러 가지 참 걱정이 많습니다. 우리나라 결핵 발병률 OECD 국가 중에 1위라고 합니다. 이런 거 1위 할 필요는 없을 것 같은데 도대체 왜 이런지 질병관리본부 에이즈 결핵관리과 박옥 과장 전화 연결해서 자세한 얘기 들어보겠습니다. 박 과장님 안녕하세요. 네, 안녕하세요. 예. 자, 지금, 우선 15일에 15일에 알려졌죠? 지난달 15일. 이대 목동병원의 간호사분이요. 이분은 어떻게 지금, 어떤 조치가 취해진 겁니까? 네, 간호사분에 대해서는 치료를 하고 있고요. 예. 그다음에 이제 직원분들, 노출되었던 직원분들, 그리고 예. 환아들에 대해서는 아하. 검사를 다 완료를 해서, 예. 추가로 결핵 환자는 없었고, 아. 확인된 잠복 결핵 환자에 대해서는 예방치료를 진행하고 있습니다. 그리고 삼성 서울병원은 어떻습니까? 어제 알려졌는데? 네, 소아과병동에서 근무하던 간호사가 정기 건강검진에서 전염성 결핵으로 어제 8월 1일자로 확인이 되어서 역학조사를 실시하고 있습니다. 예. 네, 보건당국은 역학조사반을 구성하고 삼성 서울병원에 상황실을 설치해서 노출된 환자 86명 그리고 직원 47명에 대해 조사를 진행 중에 있습니다. 현재까지는 결핵 검사에서 추가로 확인된 환자는 없습니다. 그렇군요. 근데 이게 지금 의료진의 결핵 감염 가능성이 일반인의 5배다. 맞습니까? 일반인들보다는 훨씬 높습니다. 높겠죠, 아무래도. 네, 저희가 봤을 때는 한 2배 이상 높은 걸로 나오고요. 2배 이상이요? 네네. 기본적으로 결핵 환자에게 지속적으로 노출이 되기 때문에 감염률이 훨씬 높습니다. 근데 그렇다면은 이런 의료진들이 결핵에 대한 검사를 정기적으로 받습니까? 그렇게 높으면 받아야 될 거 아니에요? 기존에도 결핵 감염에 대해서 정기 검진을 받도록 되어 있었는데요. 예. 이제 이번에는 저희가 법을 개정하면서 이런 보건 의료인뿐만이 아니고 말씀하셨다시피 어린이집, 유치원, 학교에서 지속적으로 결핵이 발생해서 사회적인 문제가 되기 때문에 이런 집단시설에서 종사하는 모든 분들을 결핵하고 잠복 결핵 검진까지 받도록 그렇게 대상을 확대했고요. 의료기관 종사자에 대해서도 결핵뿐만이 아니라 잠복 결핵 감염 검진을 받고 또 잠복 결핵 검진을 받는 그 대상까지도 저희가 확대를 했습니다. 근데 이제 물론 그 대상 확대도 중요하지만 기간이 중요한 거 아니에요? 예? 네네. 어느 정도의 텀을 두고서 이 검사를 받느냐 이거 중요한 거 아니겠어요? 네, 결핵 검진은 연 1회 받고요. 잠복 결핵 검진은 초회 검사는 다 받고 그 후에는 위험도에 따라서 주기적으로 연 1회 지속적으로 받도록 근데 그럼 만약 1년에 한 번이라면 예? 그게 잘못하면은 결핵에 걸렸을 때요. 예? 한 6개월 정도는 모르면서 딴 사람한테 옮길 수 있는 위험도 있는 거 아니에요? 네, 이제 기본적으로는 그렇게 오랫동안 증상을 갖고 있는데 검진을 안 받을 가능성은 없고요. 그러니까 금방 증상이 나타나는군요. 예, 보통은 이제 그 증상을 보이기 때문에 특히 의료기관에서는 증상이 있는 경우에는 바로 검사를 해서 진료를 하고 있고 특히 이번 경우 같은 경우는 그래도 정기검진에서 발견이 돼서 목동도 이대 목동병원도 마찬가지고 삼성 서울병원도 좀 빠르게 환자를 인지하고 대처를 하게 된 그런 경우입니다. 근데 과장님 지금 증상 말씀하셨는데 기침하는 거죠, 결핵이? 네네. 그죠? 근데 기침이요. 알레르기성 비염이 있어도 기침 나와요. 네네. 그러니까 그거 어떻게 알아요, 그게 결핵인지 아닌지? 결핵 같은 경우에는 다른 이제 전신 증상들이 많이 생기긴 하죠. 이제 그래요? 열이 난다거나 체중 감소라든가 아니면 이제 객담, 객혈 이런 것들이 심하면 있을 수가 있고. 각혈까지 가면 그거는 네네. 진짜 말기 아니에요, 그거는? 어찌됐든 기침이 오래 가면 2주 이상 가면 바로 결핵을 의심을 하고 결핵 검사를 받는 것이 그래서 중요합니다. 근데 이게 질병관리본부에 계시니까 제가 여쭤보는데 아니 우리나라가 OECD 국가 중에 결핵 발병률 1위라며요. 네. 왜 그런 거예요, 우리나라가? 우리나라는 워낙이 잠복 결핵 감염률이 과거에서부터 이렇게 높았고요. 옛날부터. 네. 네, 그리고 이제 기본적으로는 과거에는 결핵 관리를 보건소 중심으로 하다가 건강보험이 실시되면서 민간 병의원에서 이제 결핵 환자를 치료하는 이
부분이 많아졌는데 이분들에 대한 관리가 약간 좀 미흡했던 게 아닌가. 그래서 저희가 2011년부터는 민간 공공 협력 사업이라고 해서 민간 병의원에도 결핵 관리 전담 간호사를 배치를 해서 민간 병의원의 결핵 환자 관리를 강화하고 있습니다. 그 관리 강화도 하고 예방도 해야 되는 그 예방책이 없는 모양이죠. 아, 예방이요? 예. 네, BCG 접종이라는 게 있지만 그 예방 맞아. 접종은 옛날에 우리 많이 했어요. BCG 네네. 접종 학교에서. 예? 예. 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 근데 이제 그거는 예방은 안 되고요. 감염을 막지는 못하고 영유아에서 예. 중증 결핵만 예방할 수 있습니다. 아. 결핵성 뇌수막염이라든지 아니면 이제 파종성 결핵 이런 중증 결핵만 막을 수 있고요. 예. 그 중증 결핵만 막는다. 그러니까 그 예방약은 결국 없다는 얘기인데 솔직한 얘기로 이게 결핵이라는 게 영양 상태하고도 관련이 많지 않아요? 그죠? 예. 근데 그렇죠. 영양 상태 우리나라는 과잉 영양 상태 아닌가 이런 생각이 들 정도인데. 그러니까 결핵에 감염이 되면 이제 그 몸 안에 결핵균이 잠복해 있다가 예. 면역력이 떨어지면 그게 이제 발병을 하게 되거든요. 예. 네. 그렇기 때문에 이제 고령이 된다거나 아니면 뭐 당뇨라든가 뭐 이런 이제 암이라든가 면역이 떨어지는 그런 상태가 되면 발병하기가 더 쉬워지고요. 아니 제가 왜 그 영양 상태 여쭤봤냐면 그 왜 다이어트 있잖아요. 네네. 이 다이어트 열풍 때문에 이거 잘 먹지 않고 이러면 몸은 빠지지 모르지만 이 결핵 같은 데 위험성이 노출될 가능성이 높지 않냐. 그래서 여쭤본 건데. 아, 네, 맞습니다. 그래서 일반적인 건강 관리가 굉장히 중요합니다. 면역력을 유지하기 위한 충분한 영양 섭취, 운동, 스트레스 관리 이런 일반적인 건강 관리가 결핵을 예방하기 위해서 중요하죠. 예. 어쨌든 뭐 결핵 걸리면 요새 뭐 약이 좋아가지고 뭐 다 낫기는 날 텐데 그래도 딴 사람한테 피해를 주니까 빨리 이것을 좀 처리해야 되는 거 아닌가 이런 생각이 드네요. 예. 네네. 예, 정부에서도 신경을 좀 많이 써야 될 것 같습니다. 그 크리스마스 이게 사실 결핵 때문에 나온 거 아니에요, 그죠? 네, 그렇죠. 그렇죠. 그래서 저는 이제 그 필요 없지 않나 이런 생각을 할 정도였어요. 그게 아니네요. 어쨌든 정부에서도 많은 노력을 해주시기 부탁드립니다. 오늘 말씀 잘 들었습니다. 고맙습니다. 네, 감사합니다. 지금까지 질병관리본부 에이스 결핵관리과 박옥 과장이었습니다. 여러분이 지금 듣고 계신 주파수는 FM 94.5MHz입니다. YTN 뉴스 FM. 위기의 한국 경제. 하지만 해법은 있습니다. 우리 경제에 또 다른 도약을 준비하는 코너. 출발 새 아침 경제 빅 이슈. 예, 산적한 경제 현안을 상세하게 분석해보는 시간이죠. 오늘도 서울대학교 이필상 교수님 스튜디오에 나와 계십니다. 안녕하십니까? 네, 안녕하세요. 이 김영란법이 이제 시행이 되는데요. 일부지만 이것이 이제 경기 침체가 좀 더 악화되는 거 아니냐. 네. 뭐 이런 얘기들을 하는데 어떻게 보십니까, 교수님은? 예, 김영란법 때문에 하반기 민간 소비가 직격탄을 맞을 것이다. 이런 우려가 있는데요. 예. 김영란법이 시행되면 공직자가 식사 3만 원, 선물 5만 원 이상 받으면 처벌을 받지 않습니까? 예. 그래서 뭐 소비가 상당히 감소될 것은 뭐 가능성이 크다 이렇게 보는데 산업별로 보면요. 음식업, 농축수산업, 골프장 등이 타격을 받을 것으로 보입니다. 이렇게 되면은 내수가 엎친 데 덮친 격으로 위축될 가능성이 큰데요. 그래서 올해 경제 성장률이 2% 이하로 떨어질 수도 있다. 이런 전망도 나오겠습니다. 가능성이 있긴 있는데요. 예. 근데 여기서 우리가 두 가지 사실은 분명히 할 필요가 있습니다. 뭐냐면요. 지금 우리 경제가 이렇게 위기에 처한 근본 원인은 다른 데 있다는 겁니다. 조선이나 해운, 철강, 석유화학 같은 주력 산업이 지금 추락하고 있어서 경제 위기가 오는 것이다. 그렇다고 친다면은 이런 내수 산업은 2차적인 원인이다 이렇게 볼 수가 있다는 것이거든요. 그래서 앞으로 우리 경제가 신산업을 일으키고 기업 투자 확대하면은 그래서 주력 산업 일으키면은
경제가 성장을 하고 내수도 살아난다는 것이거든요. 그래서 이제 뭐 김영란법 때문에 국내 소비가 준다. 그러면 경제가 위기에 처한다. 그러니까 김영란법 문제가 있다. 이렇게 주장하는 것은 김영란법에다가 경제 위기에 덤터기를 씌우는 것이 될 수 있다는 겁니다. 그래서 그러면 우리가 좀 분명히 해야 될 것 같고요. 또 하나는 김영란법이 시행되면은 고가의 접단의 선물을 많이 줄 겁니다. 그렇지만은 그 돈이 허공에 사라지는 것은 아니거든요. 풍선 효과가 나타난다는 건데 고급 향응이나 선물은 이제 감소하지만은 중저가 음식 또 선물 이런 것은 증가한다는 것이거든요. 특히 이제 기업 접대비가 지금 10조 원이 넘는데 그 돈이 근로자들 임금을 올려서 국민 소득으로 한류만 되면은 국민들의 소비 여력도 이제 증가한다는 것이거든요. 그래서 이 부정적인 효과를 너무 과잉 분석하는 것이 아니냐 이런 어떤 생각도 듭니다. 아니 그 일각에서는 뭐 부패가 줄면은 지하 경제가 없어져가지고 오히려 지하 경제가 양성화가 되기 때문에 경제 성장률이 높아진다 이런 얘기도 하잖아요. 예, 저는 그 중장기적으로 보면은 경제 성장률이 올라간다 이렇게 저도 생각을 하는데요. 우리나라는 아직 부패 공화국의 오명을 벗지 못하고 있습니다. 지난달 현대경제연구원에서 발표한 보고서를 보면요. 경제협력개발기구 OECD 34개 국가 중에서 우리나라 청렴도가 27입니다. 그렇죠. 거의 예. 최하위권이거든요. 예. 그래서 만약 우리나라 그 청렴도가 OECD 국가 평균만큼만 올라도 경제 성장률이 0.65%포인트 오른다 이런 분석이 나왔는데 상당히 의미 있는 분석이라고 봅니다. 그런데 이 김영란법이 시행되면 정말 의미가 있는 것이 있습니다. 그게 뭐냐면요. 경제 성장의 질이 올라간다는 겁니다. 이제 부패가 심한 나라에서는 대부분 거래가 접대라든가 선물, 뇌물 등을 주고받는 이제 지하 경제에서 이루어지기 때문에 경제 성장이 상당히 불건전하죠. 그러니까 착하게 열심히 사는 사람은 손을 보고 악하게 뇌물 바치고 권력을 휘두르는 사람들은 잘 산다는 것이거든요. 이런 경제 성장은 소득 격차가 심화되고 사회를 이제 파괴시키는 그런 현상을 낳는데 뭐 이렇게 본다면은 김영란법이 비록 경제 성장률을 떨어뜨린다 하더라도 시시해야 되는 것이죠. 근데 어쨌든 제가 볼 때는 지금 말씀하시는 거 그러니까 갑자기 생각나는 게 그 금융실명제 할 때도요. 네. 뭐 이게 돈을 오히려 더 어디 집으로 꽁꽁 숨겨놔서 안 돌게 한다는 등 여러 가지 얘기가 많이 나왔던 것 같은데 그때 네. 아니 지금 생각해 보면 잘한 거 아니에요? 금융실명제도? 뭐 안 하면 정말 큰일 날 뻔했죠. 네. 김영삼 정부의 가장 큰 업적이 이제 금융실명제 실시인데 하나의 척결. 예. 네. 아마 박근혜 정부의 가장 큰 업적의 하나가 김영란법 시행이 아닌가 이런 생각도 듭니다. 금융실명제가 1993년에 실시되었는데요. 그 당시에 금융제 실시하면 아까 말씀하신 대로 나라 큰일 난다. 이런 주장이 쏟아져 나왔습니다. 그렇죠. 그 금융실명제에 반대하는 사람들 논리를 보면요. 차명거래, 가명거래 이런 거 금지하면은 금융거래 중단된다. 그리고 돈 집에 쌓아놓는다. 그렇죠. 더 나아가서 부자들 재산 다 해외로 빼돌린다. 맞아요. 그러면 기업들, 예. 금융기관들 쓰러지고 경제 무너진다. 예. 그런 어떤 이야기를 했거든요. 예. 근데 별일 없었습니다. 그렇죠. 오히려 경제가 투명하게 됐다 이렇게 볼 수가 있는데 예. 만약에 지금 금융실명제 실시 안 했다고 한다면은 얼마나 대규모의 그렇죠. 경제 거래가 이루어지겠습니까? 불법 비리, 부정부패 얼마나 많겠습니까? 예. 그렇게 친다면 뭐 당연히 잘한 것이죠. 그 당시에 이것을 실시할 때 이게 국회에서 뭐 정상적으로 처리가 어려울 거다. 국회의원들이 의견이 다를 수가 있으니까. 그래서 그것을 그때 이제 국회 입법으로 하지 않고요. 대통령 긴급명령으로 실시를 했거든요. 그래서 그때 상당히 어떻게 보면 충격적인 이제 혁명적인 조치였다 이렇게 보는데 그거에 비하면 이것은 충격은 상당히 적은 것이죠. 그리고 이제 앞으로는 어떻든 간에 경제가 투명해지고 사회가 건강해진다 이런 차원에서 본다면은 꼭 실시해야 되는 것이다. 해서 금융실명제 실시했는데 이걸 실시 못하는 것은 얘기 안 되는 거죠. 근데 이제 김영란법이 포함하는 대상은 공직자, 사립학교 이 관계자 그리고 언론인 뭐 이 정도 아닙니까? 근데 네. 사실 제가 볼 때 독일도 이제 사실 부패가 없는 나라가 아니라 있지 않습니까? 네. 하이니히 베일이라고 노벨 문학상 수상한 사람의 소설의 주제가 대부분 독일의 부패, 그것도 건축업에 관련한 부패인데 우리나라 같은 경우에도 민간 부분의 부패가 상당히 심각한 거지 않습니까? 예. 부패 없애려면 이런 거 싹 없애야 되는 거 아니에요? 그렇습니다. 예. 예.
김영란법은 뭐 공공 부분의 부패를 막자는 것이 이제 기본 취지인데요. 말씀하신 대로 민간 부분의 부정부패도 엄청 많습니다. 특히 우리나라는 대기업과 중소기업이 수직적인 하청 관계거든요. 예. 중소기업의 사업을 하려면은 대기업 주인이나 임직원 대접해야 되고요. 또 심지어는 죽으라면 죽는 신임까지 해야 됩니다. 그래서 생존이 안 됩니다. 생존이 돼도요, 뭐 납품과 후려치기라든가 기술을 빼가게라든가 이런 어떤 부당 행위를 당하거든요. 그래서 어떻든 간에 그런 어떤 비리를 막아야 된다는 것이고요. 이외에도 우리 사회 보면은 금융기관과 자금 차입자라든가 건물주와 세입자라든가 고용주와 종업원이라든가 상사, 부하라든가 이런 사이에 갑을 관계가 많습니다. 그래서 이제 갑의 위치에 있는 사람들은 횡포가 많다 그런 얘기인데 그러다 보니까 자연히 뇌물, 접대, 부정청탁 그렇죠. 이런 것이 많을 수밖에 없는 것이죠. 그래서 민간 부분에서 이런 것이 아마 그 척결이 안 되면은 우리나라 선진국 가는 거 유언하다 이렇게 볼 수가 있거든요. 그러니까 네. 일단은 지금 김영란법으로 공공 부분의 부정부패를 막는다라고 한다면은 이 김영란법을 확대해서 민간 부분으로 정말 우리나라 전반적으로 이런 비리를 없애는 그런 어떤 조치가 따라야 할 것 같습니다. 그러니까 이게 기업들도요, 이렇게 하는 사람도 있는 모양이더라고요. 그러니까, 물건을 예를 들면은 그 다른 데보다 예를 들면은 뭐 다른 데 물건 파는 거하고 비슷한 가격으로 물건을 팔고 네. 그 물건 파는 금액 중에 일부를 다시 이 밑으로 돌려주는 킥백, 예. 그러니까 그쪽에서는 그걸 비자금으로 쓸 수 있는 거죠. 그렇습니다. 네? 그러니까 이제 그런 식으로 이 소위 말하는 구매선을 관리하는 네. 그런 경우도 있는 모양이에요. 많죠. 예. 그래서 비자금 조성 뭐 그거 들통나면 뭐 매번 기업인들 뭐 수사받고 뭐 감옥 가고 그러지 않습니까? 그런 거 없어져야죠. 근데 그 교수님 딴 나라는 어때요? 선진국일수록 아주 강력한 부패 방지법을 시행하고 있다 이렇게 생각이 되는데 예. 미국은 부패 방지법을 1962년에 제정해서 시행을 하고 있습니다. 그런데 미국 보면요. 공직자들이 선물 받은 거 또 다른 데서 보수받은 거 전부 신고해야 됩니다. 그리고 선물은 1회에 $20. 1년에 $50를 넘으면 안 되고요. 규정을 위반하면은 최대 15년 징역 그리고 $25만 벌금을 받습니다. 예. 영국 같은 경우에는 부패 방지법이 아마 세계에서 가장 강력한 나라다 이렇게 이제 많이 이야기를 하고 있는데요. 그 공직자가 받은 뇌물도 처벌하지만은 기업 간에 뇌물 주고받는 것도 처벌을 합니다. 그래서 아주 특징이 있죠. 싱가포르가 아주 대표적인 나라인데요. 싱가포르 엄청나겠죠. 네, 1960년에 이제 부패 방지법을 제정해서 실시를 하고 있는데 그 금품 수수나 향응은 어떤 형태건 무조건 금지입니다. 심지어는 뇌물을 받지 않아도 받을 의도만 드러나도 처벌받습니다. 그러니까 관심법 마음속까지 관심법으로 처벌한다는 것이거든요. 그만큼 이제 결국 그 부정부패를 척결하는 의지가 강하다 이렇게 볼 수가 있는데 그렇게 본다면 우리나라는 여지껏 이제 고속 성장을 해왔습니다만 이런 측면에서 너무 지금 낙후됐다 이렇게 봐야 되겠죠. 그리고 이제 우리나라는 뭐 이것이 일종의 미덕이다, 관행이다라는 이름으로 부패를 용내왔던 그런 것도 있었던 것 같아요. 네. 그래서 이번 기회에 이렇게 좀 아주 강한 처방이 필요한 건 사실인 것 같지만, 하지만은 예를 들면 공무원들이 이제 아예 움직이질 않는다든지, 그리고 이제 이거 전문 파파라치도 등장할 거예요. 이렇게 관가라든지 언론사 주변 이렇게 왔다 갔다 하면서 그렇습니다. 사진 찍고, 그리고 또 하나는 이게 경찰, 검찰 공격되는 거 아니냐? 이런 걱정도 좀 나오는데 부작용은 좀 있기는 있습니다. 우선 가장 큰 걱정이요. 식사 대접 안 받는다, 선불 안 받는다 그러면서 공직자들이 어떤 압박감이나 의무감을 안 느끼니까 제대로 일을 안 할 가능성이 있다는 것이거든요. 그래서 이제 직무 태만이나 복지부 등이 생길 수가 있는데 그럼 국민들이 엄청 피해를 보는 것이죠. 그래서 아마 이것도 공무원들 어떤 평가 제도를 바꿔서 절대로 그러지 못하도록 어떤 조치를 취해야 될 것 같고요. 그다음에 파파라치점 문제입니다. 뭐 기업, 뭐 공직자들 사회 구석구석에서 조금이라도 어떤 의혹이 있다면
촬영을 해서 돈 달라고 협박하거나 그다음에 이제 고발할 가능성이 아주 큰데 이렇게 되면은 이제 기업과 국민들 경제 활동이 위축될 가능성이 있습니다. 그래서 건전한 의미에서 파파라치는 허용하지만은 그렇지 않은 경우에는 오히려 그 사람들도 위법을 할 경우는 처벌하는 그런 조치가 있어야 될 것 같고요. 그다음에 정말 걱정이 검찰이나 경찰 같은 사정기관 이곳에서 이제 수사권이나 기소권을 남용해서 표적 수사나 먼지 털이식 수사를 할 가능성이 있는데 이렇게 되면 국민들이 불안하다는 것이죠. 예. 더 걱정은 사실은 이 검찰이나 경찰 사정기관 일하는 사람들도 어떻게 보면 대상이거든요. 그렇죠. 그러니까 그 사람들은 칼자를 쥐고 있는 것인데 자기네들은 보호하고 표적 수사만 하는 것이 아니냐 이런 어떤 의문도 생기거든요. 그런 차원에서 보면은 이것도 시정해야 된다 이런 그렇게 보는데 어쨌든 간에 시행이 9월 28일이니까 그 전에 이런 어떤 부작용을 해소할 수 있는 어떤 다른 법적인 조치가 있어야 될 것 같고요. 정말 손해의 피해자들이 있습니다. 누구냐면은 농축산업, 식당, 농축산, 수산, 중소유통업 여기 종사자들인데요. 예. 이 사람들은 벼랑간 피해를 보니까 쓰러질 수가 있거든요. 그러니까 재정 지원이라든가 최소한의 금융 지원 조치 같은 것도 마련해야 될 것 같습니다. 그렇습니다. 보완이 될 거는 지금 선출직 공직자라고 얘기하는 국회의원들 문제도 남아있긴 하지만 그 부분도 이제 저희가 계속 시정 요구를 해야겠죠. 네. 예, 오늘 말씀 여기까지 듣겠습니다. 고맙습니다. 예, 감사합니다. 예, 지금까지 서울대학교 이필상 교수와 함께 했고요. 신율의 출발 새 아침 오늘 목요일 순서 여기서 모두 줄이겠습니다. 제가 앞서도 말씀을 드렸습니다만 오늘 36도까지 올라간다고 합니다. 그러면 실제 기온은 41도가 넘을 가능성이 높은데요. 여러분 진짜 외부 활동 가급적 자제하는 하루가 되셔야 될 것 같습니다. 전 내일 아침 7시 15분에 다시 오겠습니다. 신율이었습니다. 고맙습니다.